অনেকেই জানতে চায়, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নামে কুরবানি দঅন্নান কি জায়েজ কি না? উত্তর অইলদে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নামে কুরবানি দঅন্নান অইলদে ভালো হাজ, উত্তম, মুস্তাহাব। হারন নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুয়ো ছঅল লইয়েরে দুনো ছঅল জবাই গইজ্জে এবং হইয়ে আঁর উগ্গা আঁর নিজর নামে আর উগ্গা আঁর উম্মত অক্কলর নামে কুরবানি দির। তো ইয়ান অইলদে নবীজি তো একজনেই একজনর কুরবানি দিতো, আর উগ্গা বেগ্গুনর পক্ষত্তুন দিতো বলতে আসলে এরকম তো নয়, মানে বেগ্গুনর পক্ষত্তুন, দুইজনর পক্ষত্তুন উগ্গা পশু ওই ছাগল কুরবানি দিলে তো নয়। তবে আল্লাহর নবীজি ইয়ান উম্মতর প্রতি মহব্বত, ভালোবাসা দাহানর লাই, উম্মতরে যে আল্লাহর নবীজি হত ভালোবাসে ইয়ান বহিঃপ্রকাশ গরিবার লাই উম্মতর পক্ষত্তুন আল্লাহর নবীজি কুরবানি দিয়ে। সুতরাং আঁরাত্তুন নবীজির ভালোবাসা অন্তরত লালন গরিবার লাই এতটুকু হইত পারি, নবীজির নামে কুরবানি যদি কি ভাগত বাকি থাকে, তাহলে নবীজির নামে কুরবানি দিবার চেষ্টা গরিবেন। যদি অনর আর্থিক অবস্থা ভালো থাকে, সেক্ষেত্রে নবীজির নামে কুরবানি দিবার চেষ্টা গরিবেন। ইয়ান অইলদে উত্তম, ভালো হাজ। তবে অনর উদ্দি বাধ্যতামূলক ন, দি ন ফাইলে অসুবিধা নাই।